এর আগে রাজরানী, পরি, আসমানর তারা, চান, সূর্য, ভালোবাসার মানুষ, ডানা কাটা পরি, সবতা। আর বিয়ার পরে আমি ডানা কাটা বাসন সুন্দরী, আমি ডানা কাটা বাসন সুন্দরী। ঢাকা থেকে অর্ডার দিয়ে আনছেন। এই যে অনলাইন থেকে অর্ডার দিছি গাইস, এই মাত্র আনবক্সিং করলাম। আর এটা আনছো কই থেকে, ওটা বুঝাও। আমার লগে তো অনলাইন থেকে। সিলেটি ফুরিয়ে অনলাইন থেকে ডেক বাসন আনছে অর্ডার দিয়া। আমি এমন একটা জিনিস আনছি, বুঝছেন, কিতা কইতাম, অনলাইন থাকি, মানুষ অনলাইন থাকি আনে না, তো আমি আনছি দেখে আসবার। আর তাইন খালি কইরা, "কিতা আনছি, কিতা আনছি অনলাইন থাকি?" তো কই, তাইনরে দেখাই দিমু। তাইন তো ঘুমো, এখন দেখি উঠোনি। অনলাইন থাকি আনছি একটা মূল্যবান জিনিস। একটা মেয়ের ইতা লাগে, বুঝছেন? ইতা নাইলে একটা মেয়ে চলতেই পারে না। যে ভার। বুঝছেন? যে মূল্যবান জিনিস একটা আনছে। ওই এই যে ঘুমায়, রান্না বান্না খাইয়া। মূল্যবান জিনিস। কই বাড়ি কথা। হ্যালো। অত ঘুম কেনে? কয়টার সময় ঘুমাইছা? বউ ঘুমো। অত ঘুম কিতার লাগে, হ্যাঁ? কিতা হইছে? চোখ লাল হয়ে গেছে ঘুমাইতে ঘুমাইতে। আর খালি বলতো আমি বুঝি ঘুমাই। কে ঘুমায়? ব্রাশ। আমার নে। রেস্টুরেন্ট কই? রেস্টুরেন্ট। ব্রাশটা নিয়ে দাও নি। কেন? পরে। ইস, আমি দেখাই না। এটা কিতা? ব্রাশ দিয়ে কিতা? দাও না। ব্রাশ দিয়ে কিতা হয় জানো না? তোমার কইতে কইতে। কিওর ব্রাশ এটা? তুই তো বাথরুমের ব্রাশ। তোমার কইতে কইতে এখন বাথরুমের ব্রাশ আর নাই। দাঁড়ান, দুঃখে অনলাইন থেকে অর্ডার দিছি। দুঃখে, তাইনর দুঃখে। আর তাইন তো বেশিরভাগ ফারো থাকে না, দাঁড়া তাইনর লাগি ঠিকই আনছি। নিজে ফারো থাকো, সারাদিন ফারো থাকো, আমার কষ্ট হয় তোমার লাগি। দাঁড়া একটা টিফিন অর্ডার দিয়ে আনছি, তোমার টিফিন। তোমার কথা বুঝায়, ফারো টিফিন লই আমার লাগি দিবা তুমি। আমি না গিয়া তোমার লগে দিম। ও আনছি, বেশি পেটো লাগলে বড় একটা দিন, আর বেশি কম লাগলে। আগে মানুষ বেশি থাকলে পাহাড়ে যেদিন বেশি ভিডিও করা যায়, আমি এদিন ওটা লইয়া যাইমু, ঠিক আছে? একটা জিনিস ভালা পাইছি, উপাস গিয়া পাহাড়ে ভিডিও করতাম। আর এটা আনছো কই থেকে, ওটা বুঝাও। আমার লগে তো অনলাইন থেকে। ডেক বাসন? ও, অনলাইন থেকে সবতা মিলে, এমন কিছু নাই যে অনলাইন পাওয়া যায় না। এই কি দেখো? কিতা? ইলা, এটা এখানে সম্মান দিত, এটা খুব মূল্যবান জিনিস। মানে এগুলা তুমি অনলাইন থেকে আনছো? ইতিহাসে এই প্রথমবার হয়তো সিলেট শহর মধ্যে সিলেটি ফুরিয়ে অনলাইন থেকে ডেক বাসন আনছে অর্ডার দিয়া। আপনারা আনছেন হয়তো mobile, pant, shirt, T-shirt, অনেক ধরনের বিভিন্ন যাবতীয় জিনিস আনছেন, কিন্তু এই প্রথমবার সিলেটি এক ফুরিয়ে পাহাড়ি মানুষের বউ অনলাইন থেকে ডেক বাসন কিনে আনছে। তো দেখছি, ও মাই গড, অনলাইন থেকে সব জানা যায়। তোমার চাইলে আমি আনতে পারবো অনলাইন থেকে। হ্যাঁ? বা করো সকাল। দেখ। দুই কিতা? তুমি পানি গরম করার। বাস। এটা ছোট ছোট, এটা কি হয়? এগুলো আমার ফুয়ার লাগি আনছি। এই কিতা? একটা চা হইতো। আমার ফুয়া কদিন পরে তো খাইব। পানি। একটা, বাও, তিনটা আনছি। একটা তোমার, একটা আমার, একটা আমার ফুয়ার। সুন্দর না? সুন্দর। তুমি অনলাইন থেকে এটা কেমনে আনলাই? মানে কোন পেজ থেকে নিলা এটা? কোন আছে একটা পেজ, এটা থেকে আমি আর কিতা, আর কিতা সেল করতে আমি এগুলো? আচ্ছা, এগুলো অনলাইন থেকে? এটা কিতা? হ্যাঁ? ও, তুমি যে পারতে কি, মাছ আনো, তো মাছ আনো আমার ঘরে। মাছর লাগি আনছো? ও, thank you, thank you, thank you, thank you. তো পাহাড়ে মাছ মারা যায় এটা নিয়ে, গাইস। না, মাছ আর মারি আনবা তুই। তাই না? আমি মনে করছি হলইও অনলাইনে অর্ডার দিলে মিলে, ডেগও মিলে অনলাইনে অর্ডার দিলে, টিফিনও মিলে, বাথরুমের ব্রাশটাও পর্যন্ত মিলে। এখন কিতা কইতাম? সব ফুটানি, সব বড়লোকি, সব ধামাকা, সব পুষ, সব ভাব, সব আবার হইছে, দেখো না। ফুরিন্তর সব ফুটানি, সব বড়লোকি, সব ভাব, না, অ্যাটিটিউড। অত ফরিয়া কিতা হইতো গো বইন অকল, হান্ডি বাসন মাঞ্জা না। কিচ্ছু করার নাই। একটা কথা ওই যে কইছে। লন্ডন আমেরিকা যায় না, অনো গিয়া হান্ডি বাসন মাজা লাগে, রান্দা লাগে। আমরা কপালো এই একটাই জিনিস, শিল মারা, এগু না চাইলেও করা লাগে। ফুরিন্তর কপালো একটা জিনিস শিল মারিয়া রাখিছইন আল্লায় বহুত আগ থাকতেই। বিয়ার আগে রাজরানী, পরি, আসমানর তারা, চান, সূর্য, ভালোবাসার মানুষ, ডানা কাটা পরি, সবতা। আর বিয়ার পরে আমি ডানা কাটা বাসন সুন্দরী, আমি ডানা কাটা বাসন সুন্দরী। তে তুমি ইতা করো কেনে? তুমার তাইলে করাই মিছি ননি, আমি না করি। আচ্ছা। বেশি কইবা ইতা, তুমার তাইলে বাসন মানছে। ফুরিন, ফুরিন অয়, ফুরিন্তর মতো কোনো সময় হওয়া যায় না। ঠিক আছে। মূল্যবান জিনিস। আল্লাহ। এই যে ওয়াটারপ্রুফ বলে বই আছে এখানে। তুমি কিতা আমার আন্দাজ থেকে অর্ডার দিয়ে আনছো? এই যে অনলাইন থেকে অর্ডার দিছি গাইস, এই মাত্র আনবক্সিং করলাম। সিনানে কান্দি বাইরে ইয়া। আচ্ছা, এটা দিল কি অনলাইনে? পেজে কোন পেজ থেকে আনছো? আসলে হাছা কথা কও। এখানে একটা আমার পেজ। যারা কিনতে চাও আমারে মেসেজ করবা, আমি আরে, হ্যাঁ? আমার নতুন পেজ যে বাসনর, কও না।